వెల్కమ్ బ్యాక్. మీరు చూస్తున్నారు గిరి టెక్ ఇన్ తెలుగు. మనం ఇవాళ అయితే చూసుకున్నట్లయితే మనం రెడ్మీ నోట్ 10s అన్బాక్సింగ్ అయితే చేయబోతున్నాం. మనం ఇవాళ ఇంకా ఈ వీడియోలో చెప్పుకోవాల్సింది ఏంటంటే మనది ఈ ఛానల్ న్యూ ఛానల్. ఇంకా దీంట్లో ఫస్ట్ సబ్స్క్రైబర్కి ఇంకా ఫస్ట్ ఈ వీడియో ఎవరైతే లైక్ చేస్తారో వాళ్ళు కింద కామెంట్లో మీ ఫోన్పే నెంబర్ అయితే పెట్టండి. మేమైతే 100 రూపీస్ అయితే ఫోన్పే అయితే చేస్తాము. సబ్స్క్రైబర్కి ఇంకా ఎవరైతే ఫస్ట్ లైక్ కొడతారో ఈ వీడియోకి వాళ్ళు ఇద్దరు పెట్టచ్చు. ఇంకా మనం అయితే వీడియోలోకి అయితే వెళ్ళిపోదాం. రెడ్మీ నోట్ 10s అన్బాక్సింగ్ అయితే రెడ్మీ నోట్ 10s బాక్స్ అయితే చూసుకుంటే మొత్తం అయితే వైట్ కలర్లో అయితే ఉంది. ఇక్కడ మనం చూసుకున్నట్లయితే రెడ్మీ నోట్ 10s 64AI క్వాడ్ కెమెరా ఫుల్ AMOLED స్క్రీన్ అని అయితే ఉంది. ఇంకా మనకైతే మీడియాటెక్ హలో G95 ప్రాసెసర్ మీద అయితే రన్ అవుతుంది ఈ ఫోన్. ఇంకా 5000 mAh బ్యాటరీ అయితే ఉంది. ఇవైతే ఈ ఫోన్ స్పెక్స్. మనమైతే బాక్స్ని అయితే ఓపెన్ చేద్దాం. బాక్స్ ఓపెన్ చేసిగానే ఫస్ట్ అయితే మనకైతే మొబైల్ ఫోన్ అయితే ఉంది. కవర్ని అయితే ఓపెన్ చేద్దాం. మొబైల్ ఫోన్ పైన ఉన్న కవర్ని. ఫోన్ అయితే లుక్ చాలా బాగుంది. నాకైతే బాగా నచ్చింది. ఇంకా బాటమ్కి వచ్చేసి అయితే రెడ్మీ అని అయితే మెన్షన్ చేసింది. ఇంకా మనకి సిల్వర్ ఇంకా బ్లూ కలర్లో ఉంది. చాలా బాగుంది. ఫోన్ అయితే స్విచ్ ఆన్ అయితే చేద్దాం. వైబ్రేషన్ వచ్చింది. రెడ్మీ పవర్డ్ బై ఆండ్రాయిడ్ అని ఉంది. ఫోన్ అయితే పక్కన పెట్టేద్దాం. ఒక బాక్స్లో ఉన్నాయో చూద్దాం. బాక్స్లో అయితే ఇక్కడైతే సిమ్ ఎజెక్టర్ పిన్ అయితే ఇచ్చారు. ఫస్ట్ ఇక్కడ ఉంది. ఇంకా డాక్యుమెంట్స్ ఇంకా క్లియర్ కేస్ అయితే ఉంది. చేస్తే మీకు ఫోన్ లుక్ వైజ్ ఏం పాడవదు, బాగానే ఉంటుంది, యూజ్ చేసుకోవచ్చు. ఇంకా చూసుకున్నట్లయితే మనకి దీంట్లో ఛార్జర్ అయితే 33W ఛార్జర్ అయితే ప్రొవైడ్ చేస్తారు. మ్యాక్సిమం 33W ఛార్జర్. ఇది 33W ఛార్జర్. ఇది మీరు మరీ ఫాస్ట్ అంత ఎక్స్పెక్ట్ చేయమాకండి. 33W ఒక 1.5 అవర్. దీంట్లో అయితే టైప్ సి కేబుల్ అయితే ప్రొవైడ్ చేస్తారు. ఎందుకంటే ఫోన్ కూడా టైప్ సినే కాబట్టి, టైప్ సి పోర్ట్తోనే వస్తుంది కాబట్టి. మొత్తం ఆరెంజ్లో ఉంది లోపల. ఇంకా ఫోన్ అయితే అవుట్ ఆఫ్ బాక్స్ MIUI 12.5 మీద అయితే రన్ అవుతుంది. మనం చూసుకున్నట్లయితే ఫోన్ అయితే సెటప్ చేస్తాను. మిమ్మల్ని హోమ్ స్క్రీన్లో అయితే కలుస్తాను. ఫోన్ అయితే మనకైతే సైడ్ ఫింగర్ ప్రింట్ సెన్సార్తో వస్తుంది. పర్లేదు, ఓకే. ఫోన్ అయితే సెటప్ అయిపోయింది. ఇదే మన రెడ్మీ నోట్ 10s హోమ్ స్క్రీన్. చూసుకున్నట్లయితే మనకి ఫ్రంట్ పంచ్ హోల్తో వస్తుంది. 13 MP కెమెరా. బ్యాక్ సైడ్ మనం చూసుకున్నట్లయితే మెయిన్ కెమెరా చెప్పుకోవచ్చు. మనకి ఇదైతే 64 MP వస్తుంది మెయిన్ కెమెరా. ఇంకా మనకి అల్ట్రా వైడ్ యాంగిల్ ఉంటుంది కదా, అదైతే మనకి 8 MP. ఇంకా మనకి 2 MP కెమెరా ఉంటుంది. ఒకటి వచ్చేసేసి మనకి మ్యాక్రో కెమెరా, ఇంకోటి అయితే 2 MP డెప్త్ సెన్సర్ కింద అయితే వర్క్ అవుతుంది. ఇంకా చూసుకున్నట్లయితే ఫోన్ అయితే చాలా థిక్ ఉంది. ఇంకా ఫింగర్ ప్రింట్ సెన్సర్ చాలా యాక్టివ్ ఉంది. చాలా ఫాస్ట్ ఉంది ఫింగర్ ప్రింట్ సెన్సర్ కూడా. ఫోన్ అయితే బాగుంది. మనకు తెలిసి ఇది మ్యాక్సిమం ట్రిపుల్ స్లాట్తో వస్తుంది. చూద్దాం ఓపెన్ చేసి. ఇది 5G కాదు, 4Gనే. ఇదైతే మనకి ట్రిపుల్ స్లాట్తో వస్తుంది. 2 4G సిమ్లు, ఒక మన మైక్రో SD కార్డ్ అయితే పెట్టుకోవచ్చు ఒకసారి. ఇంకా మనకి ఇక్కడ ఆరెంజ్ కలర్లో ఒక రబ్బర్ కనిపిస్తుంది. అది వాటర్ రెసిస్టెంట్ అంటారు. మనకి స్లాట్లో ఉంటుంది. అది కొన్నిట్లు బ్లాక్ అలా వస్తుంది. ఇంకైతే ఆరెంజ్. అన్నిటికి చాలా ఆరెంజ్ ఇచ్చారు. వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి మరికొన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇంకా బెల్ ఐకాన్ మీద ఆల్ మీద ట్యాబ్ ఇవ్వండి.